위시도 역류질환은 식도 증상뿐만 아니라 가슴의 통증, 호흡기 증상, 후두 증상 같은 것들이 있습니다. 요즘에 인터넷이 발달하고 여러 상식이 풍부해져서 후두 증상 또는 기침, 천식 같은 경우도 무조건 위시도 역류질환하고 단정하고 생각하시고 병원에 오신다든가 아니면 본인이 몇 년 동안 그렇게 치료하시는 분이 많은데요. 전형적인 증상이라든지 식도염이 있는 경우 가슴 통증은 항분비 억제제의 치료가 잘 되는군요. 그 말은 전형적인 증상이나 식도염, 가슴 통증은 위시도 역류질환인 경우가 많고요. 기침이나 심목술 같은 경우는 한 25% 정도에서만 약제에 반응을 하거든요. 그 말은 위시도 역류질환이 단독인 경우는 좀 적다는 뜻이겠죠. 약제 치료의 성과를 보더라도 후두 증상이나 호흡기 증상인 경우는 다른 질환의 원인일 것을 항상 염두에 둬야 됩니다. 만성 기침이나 천식 같은 경우는 20% 정도, 신목소리라든지 목 이물감도 한 20% 정도에서 위시도 역류질환이 원인입니다. 기침이나 천식을 호소하는 환자가 휜골 뒤쪽으로 가슴씀이나 타는 증상이 일어나거나 신물이 넘어오는 전형적인 역류 증상이 동반되어 있으면 위시도 역류질환일 가능성이 높습니다. 또 역류는 대개 식사 후나 야간에 누웠을 때 심하기 때문에 식사 후나 야간에 누웠을 때 주로 기침이 일어난다면 위시도 역류질환이 원인일 가능성이 높지요. 그렇지만 흡연이나 약물 같은 기침을 일으키는 약물을 먹는다거나 또는 천식이나 후비루가 있는 경우에는 이제 위시도 역류와 관계가 없기 때문에 호흡기 질환이나 또 이비인후과 질환에 의한 기침을 생각을 해봐야 됩니다. 후두 증상도 모든 위시도 역류질환에 의한 게 아니라 20%만 위시도 역류질환이거든요. 특히 후두 증상은 위산 역류 외에도 후두를 자극한 여러 원인들이 있거든요. 예를 들어서 코가 뒤로 넘어와서 후두를 자극한다든가 또 목소리를 과다하게 사용해서 신목소리가 났다든가 또 대기모음이라든지 기관지염 여러 요인들이 다 후두를 자극하고 있거든요. 그러니까 위산 역류는 단독이라기보다는 복합적인 원인 하나라고 생각하고 치료하는 것이 좋습니다. 호흡기 증상이나 후두 증상이 있을 때 무조건 역류질환을 단정치 말고 다른 질환이 있는지를 배제하는 검사도 동반할 필요가 있습니다. 전문의 선생님의 공고에 따라서 필요하다면 그 다른 과의 진료를 병행하는 게 좋습니다.